ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން. ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދެން މި މާލަމަށް ވަދެވަޑައިގަންނަވާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. އެކަމަނާއަށް މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ހުރިހާ ބޭފުޅުން ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، އީގަލްސް ކޮމިއުނިޓީގެ ރައީސް މުޙައްމަދު ތައުފީޤް ޢަލީ، އެކްސްކޯ މެމްބަރުން، ދަޢުވަތު ދެވިގެން ވަޑައިގެން ތިއްބެވި ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، މާލެ ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ، ތާޖުއްދީން ސްކޫލްގެ ޕްރިންސިޕަލް، ދަޢުވަތު ދެވިގެން ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މި މުބާރާތުގެ ހުނަރުވެރި ބައިވެރިންނާ އެ ބައިވެރިންގެ ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن هذا القرآن يهدي للتي هي أقوم ويبشر المؤمنين الذين يعملون الصالحات أن لهم أجرا كبيرا. وأن الذين لا يؤمنون بالآخرة أعتدنا لهم عذابا أليما. ويدعو الإنسان بالشر دعاءه بالخير وكان الإنسان عجولا. وجعلنا الليل والنهار آيتين فمحونا آية الليل وجعلنا آية النهار مبصرة لتبتغوا فضلا من ربكم ولتعلموا عدد السنين والحساب وكل شيء فصلناه تفصيلا. وكل إنسان ألزمناه طائره في عنقه ونخرج له يوم القيامة كتابا يلقاه منشورا. اقرأ كتابك كفى بنفسك اليوم عليك حسيبا. من اهتدى فإنما يهتدي لنفسه، ومن ضل فإنما يضل عليها، ولا تزر وازرة وزر أخرى، وما كنا معذبين حتى نبعث رسولا. وإذا أردنا أن نهلك قرية أمرنا مترفيها ففسقوا فيها، ففسقوا فيها فحق عليها القول فدمرناها تدميرا. وكم أهلكنا من القرون من بعد نوح وكفى بربك بذنوب عباده خبيرا بصيرا. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ޖަލްސާ ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތައް ކިޔަވާ ވިދާޅުވެދެއްވީ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީގެ ދަރިވަރު ދާނިޝް ބިން މުޙައްމަދު ފަތްޙީ. އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލުފުޅު ކުރައްވާ، އީގަލްސް ކޮމިއުނިޓީގެ މި ޖަލްސާއަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ވަކިން ހާއްސަކޮށް، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ލޮބުވެތި އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު މި ޖަލްސާ ޝަރަފްވެރިކޮށްދެއްވަން ވަޑައިގެން ދެއްވި ކަމީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އެހެނީ، އެކަމަނާއަކީ ޤުރުއާންގެ ޢިލްމަށް ނުހަނު ލޯބިފުޅު ކުރައްވާ ބޭކަނބަލެއް. އެހެންކަމުން މި ފުރުޞަތުގަ މެޑަމް ސާޖިދާއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ހިތުގެ އެންމެ ފުންމިނުން ނުހަނު ލޯތްބާއެކު އަރިސްކުރަން. ދެން އޮތީ އީގަލްސް ކޮމިއުނިޓީއާ ބެހޭގޮތުން ހަދާފައިވާ ވީޑިއޯކޮޅެއް ދެއްކުން. ބައްލަވާލައްވާ. މީގެ 45 އަހަރު ކުރިން މާލެތެރެއަށް މަޝްހޫރުވި އީގަލްސް މި ބްރޭންޑަކީ މާފަންނު ހުޅަނގުކޮޅަށް ނިސްބަތްވެފައިވާ ނަމެއް. ލެގޫންސް ހިސާބު، ލިއޯ ހިސާބު ފަދައިން އީގަލްސް ހިސާބަކީވެސް ޒުވާނުންގެ މެދުގަ މަޝްހޫރު ހިސާބެއް. 1980ގެ ތެރޭގަ މިދެންނެވި ހިސާބުތައް ފަދައިން އީގަލްސް ހިސާބުވެސް މަޝްހޫރުވެފައިވަނީ ފުޓްބޯޅަ ކުޅޭ ޒުވާނުންނަށް ނިސްބަތްކޮށް. ކޮންމެ ހުކުރު ދުވަހެއްގަ މާލޭގެ އެކި ހިސާބުތަކާ އަޅުގަނޑުމެންނާ ދެމެދު ކުޅެވޭ ފުޓްބޯޅަ މެޗުތަކުގަ އެ ސާބިތުކޮށްދިން ހިތްވަރުން. ޒަމާނުއްސުރެން ފެންބޮޑުވާ މި ހިސާބު މިހާރުގެ ވެސްޓް ޕާކް ސަރަހައްދުގެ މަގުތަކަށް އެންމެން ނިކުމެ ފެން ހިންދަން އެކުރި މަސައްކަތުގެ ތެރެއިން. އީގަލްސްއަށް ކާމިޔާބެއް ލިބުމުން ނުވަތަ ޤައުމީ ދުވަހެއް ނުވަތަ ޢީދެއް އައުމުން ޒުވާނުންނާ އަންހެނުންނާ ކުޑަކުދިން އަތިރިމައްޗަށް ނިކުމެ ބޮޑެތި އުނދުންތަކުގަ ބިޔަ ތެލިތަކުގަ ކައްކާފަ އާއްމުންނަށް ކާންދޭ ބައެއްގެ ގޮތުގަ. ފުޓްބޯޅައިގެ ތެރެއިން އުފަންވި މި ނަން އީގަލްސް މަޝްހޫރުވީ ކުޅިވަރުގެ އިތުރުން ހިސާބުގަ ދިމާވާ އެކިއެކި ކަންކަމުގަ ފަސްޖެހުމެއްނެތި އިސްނަގާގެން އިޖްތިމާޢީ މަސައްކަތްކުރާ ދަރުމަވެރިންގެ ގޮތުގަ. އެ ހިސާބަށް އެހެން ބަޔަކު އައިސް ވިޔާނުދާކޮށް އުޅުމުގެ ފުރުޞަތު ނުދޭ ބައެއްގެ ގޮތުގަ. ކުރު ގޮތަކަށް ދަންނަވާނަމަ އެ ހިސާބު ހިމާޔަތްކުރާ ޖެހިލުންކުޑަ ހުޝިޔާރު ފާރަވެރި ޖަމާޢަތެއްގެ ގޮތުގަ މަޝްހޫރުވެފައި އޮތް އޮތުން އޭގެ ދިހަވަރަކަށް އަހަރު ފަހުން އަލި އުޖާލާ އުސްމިނަކަށް ބަދަލުވި. 1989 ވަނަ އަހަރު ކްލަބް އީގަލްސްގެ ނަމުގަ ފުޓްބޯޅަ ކުލަބެއް ރަޖިސްޓްރީކޮށް، ޤައުމަށް ރީތި ނަން ހޯދާދިން އެތައް ކުޅުންތެރިންނެއް ވަނީ ނެރެދީފަ. މިހާރުވެސް ފަސް އެނބުރި ބެލުމެއްނެތި އީގަލްސުން ކުރަމުން އެގެންދަނީ އެ ބުރަ ޤައުމީ މަސައްކަތް. ރަސްމީ ފުޓްބޯޅަ ކުލަބެއްގެ ގޮތުގަ އަރުތަވެރިކަމާއެކު މިހާރު ގުނަމުން އެދަނީ 36 ވަނަ އަހަރުގެ ދުވަސްތައް. މިއީ ހަމައެކަނި މާލޭގަ އީގަލްސްގެ ނަން މަޝްހޫރުވެފާ އޮތް އޮތުން އިތުރު ހަރުފަތަކަށް ބަދަލުވެ، މުޅި ދިވެހިރާއްޖެ ކްލަބް އީގަލްސްގެ ނަމުން މަޝްހޫރުވެގެން ދިޔަ މަރުޙަލާ. އަޅުގަނޑުމެންގެ ދުޢާއަކީ ކްލަބް އީގަލްސުން ކުރަމުން އެގެންދަވާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. އާމީން. މި ދިގު ތާރީހެއް އޮތް އެތައް ސަތޭކަ ބައެއްގެ ބައިވެރިވުމާ ލޯބި ލިބިފާވާ މި ނަން އީގަލްސް މިހާރު މިވަނީ އަނެއްކާވެސް ތަފާތު މަރުޙަލާއެއް ތަޖުރިބާ ކުރަން ފަށާފަ. އިޖްތިމާޢީ ޚިދުމަތުގެ ތިންވަނަ މަންޒިލަކަށް ދަތުރު ފަށާފަ. ރައްޔިތުންނަށް އެކި ކަންކަމުގަ ތަފާތު ފެންވަރުގެ މަދަދުވެރިކަން ފޯރުކޮށްދޭ މަދަނީ ޖަމިއްޔާއެއްގެ ގޮތުގަ މިނިކުތީ ކޮމިއުނިޓީ މަސައްކަތް ކުރުމަށް. އާ މަރުޙަލާއަކަށް ބަދަލުވީ ކަމުގަ ވިޔަސް، މި ނަން އީގަލްސްއަށް ނިސްބަތްވާ މިތުރުންނަކީ ހަމަ އެއްބައެއް. ކްލަބް އީގަލްސް އަދި އީގަލްސް ކޮމިއުނިޓީ ރަޖިސްޓްރީ ކޮށްފާވާ އިދާރާއަކީވެސް ހަމަ އެއް އިދާރާއެއް. އެއީ މާފަންނު މުއިރި. ކްލަބް އީގަލްސްއަކީ ކުޅިވަރު ކްލަބެއް. އަދި އީގަލްސް ކޮމިއުނިޓީއަކީ މަދަނީ ޖަމިއްޔާއެއް. އެހެންކަމުން މި ދެބައި ހިންގަނީ ދެ މެނޭޖްމަންޓަކުން. 2024ގެ ޑިސެމްބަރުގަ ރަޖިސްޓްރީ ކުރެވުނު މި ޖަމިއްޔާއިން ފާއިތުވެދިޔަ ދެތިން މަސްދުވަހުގެ ތެރޭގަ އިޖްތިމާޢީ މަސައްކަތްތަކެއް ވަނީ ކޮށްފަ. އީގަލްސް ހިސާބުގެ ތޮށިމައްޗާ ތޮށިން ބޭރު ގާތަކުގެ ތެރޭގަ ހުރި ކުނިތައް ނަގާ ސާފުކުރެވުނު. ރޯދަޔަށް ގޭގެ ސާފުކުރުމަށްޓަކާ ގޭގޭގަ ހިފާ ގެންގުޅުނު ބާވެފާވާ އުކާލަން ބޭނުންވާ ތަކެތި ގޭގެއަށް ގޮސް ނަގާދީ، އެތަކެތި އުކާލުމުގެ ޚިދުމަތް ހިލޭ ސާބަހަށް ދެވުނު. އެގޮތުން އިމާރާތްތަކުގެ އެކި ފްލޯތަކަށް އަރާ، އެކި ވައްތަރުގެ، އެކި ބަރުމިނުގެ ތަފާތު ސާމާނު އުކާލަދިނުމުގެ ބުރަ މަސައްކަތް އެދުވަހުގެ ހެނދުނުން ފެށިގެން އެރޭގެ 12 ޖަހަންދެން ކުރިއަށް ގެންދެވުނު. ބާވެފާވާ މުޞްޙަފްތައް ހެޔޮގޮތުގަ ނައްތާލުމަށްޓަކާ ރައްޔިތުންނަށް އެ މަސައްކަތުގަ އެހީތެރިކަން ފޯރުކޮށްދެވުނު. މި މަސައްކަތުގަ އީގަލްސްއަށް ނިސްބަތްވާ ފަރާތްތަކާ އީގަލްސްއަށް ހެޔޮއެދޭ މިފަދަ މަސައްކަތްތަކުގަ ހެޔޮހިތުން ބައިވެރިވާން ބޭނުންވެފާތިބި ވަރަށް ގިނަ ފަރާތްތަކަކުން ބައިވެރިވި. މަސައްކަތުގަ ހަރަކާތްތެރިވި ފަރާތްތަކަށް ހިތްވަރު ދިނުމުގެ ގޮތުން ހިސާބުގެ ގޭގެއިން ހެނދުނު ސަޔާ، މެންދުރު ކެއުމާ، އަދި ހަވީރުގެ ސައި އިންތިޒާމް ކުރުމާ، އަދި ހެޔޮއެދޭ އެހެނިހެން ފަރާތްތަކުން ފެނާ، ޖޫހާ މިފަދަ ތަކެތި މެދުކެނޑުމެއްނެތި ފޯރުކޮށްދީފާވާކަން އުފަލާއެކު ފާހަގަކުރަން. މިކަމުގެ ސަބަބުން މީގެ 30އަކަށް އަހަރު ކުރިން ހަމަ އެ ބިމުގަ ހިސާބުގެ އެންމެން ގުޅިގެން ކައްކާ ހެދި އެއްބައިވަންތަކަމުގެ ރަން ޒަމާން ކޮންމެވެސް ވަރަކަށް ސިފަވެގެން ދިޔުމީ ނުހަނު އުފާވެރި މަންޒަރެއް. މި ކުރެވުނު ތަފާތު މަސައްކަތްތަކުގަ ބައިވެރިވި އެންމެހާ ފަރާތްތަކަށް ނުހަނު ލޯތްބާއެކު ހިތުގެ އުމުގުން ޝުކުރު ދަންނަވަން. ޕޮލިސް ސާވިސް އަދި މާލޭ ސިޓީ ކައުންސިލާ ވެމްކޯގެ އެންމެހާ ހީވާގި މުވައްޒަފުންނާ އޭރު ވަރަށް ޅަފަތުގަ އޮތް މަންފާ ޖަމިއްޔާގެ މެމްބަރުންނަށާ އަދި ޚާއްޞަކޮށް މަންފާ ޖަމިއްޔާގެ މުއައްސިސް އަލްއަޚް ޢަލީ ރަމީޒަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަރިސްކުރަން. މިދެންނެވި މަސައްކަތްތަކުގެ އިތުރުން ރޯދަމަހުގެ ނަމާދު ވަގުތުތައް އިނގޭ ގޮތަށް ތައްޔާރުކޮށްފާވާ ޚާއްޞަ ކާޑެއް ޗާޕްކޮށް ވަރަށް ގިނަ ބޭފުޅުންނަށް ފޯރުކޮށްދެވުނު. އަދި ނިމިދިޔަ ފިތުރު ޢީދު ދުވަހު އީގަލްސް ކޮމިއުނިޓީން އިސްނަގާގެން ވެސްޓް ޕާކުގަ ވަރަށް ފުރިހަމަ ޢީދު ސައެއްވެސް އިންތިޒާމްކޮށްފަވޭ. ފާއިތުވި ރަމަޟާން މަހު ތާޖުއްދީން ސްކޫލްގެ ދަރިވަރުންނަށް ޚާއްޞަކޮށްގެން ބޭއްވި އީގަލްސް ކޮމިއުނިޓީގެ ފުރަތަމަ ޤުރުއާން މުބާރާތަކީ އަޅުގަނޑުމެންނަށް ހިންގިފާވާ ހަރަކާތްތަކުގެ ތެރެއިން އެންމެ ޚާއްޞަ އެއް ކަންތައް. މިއީ އަޅުގަނޑުމެން ބޭއްވި އެންމެ ފުރަތަމަ މިފަދަ މުބާރާތް ކަމަށްވާތީ، މި މުބާރާތް މި ބޭއްވީ ބޭނުންވާ މިންވަރަށްވުރެން ހަނިކޮށް ކުޑަކޮށް. އާދެ، ތާޖުއްދީން ސްކޫލްގެ ދަރިވަރުންނަށް ޚާއްޞަކޮށްގެން ބާއްވަން ނިންމީ ވަރަށް މުހިއްމު ސަބަބުތަކެއް ހުރީމަ. އީގަލްސް އުފެދުނު ދުވަސްކޮޅު އެހިސާބަށް ނިސްބަތްވާ ބޮޑު ސްކޫލަކަށް އޭރު ހުރީ ތާޖުއްދީން ސްކޫލް. އެހެންކަމުން އަޅުގަނޑުމެންގެ ތެރޭގަ އިސްކޮށް ހަރަކާތްތެރިވާ ގިނަ ބޭފުޅުންނަކީ ތާޖުއްދީން ސްކޫލްގެ މުސްކުޅި ދަރިވަރުން. އާދެ، އީގަލްސް ކޮމިއުނިޓީގެ ފުރަތަމަ ޤުރުއާން މުބާރާތަކީ 174 ކުދިން ބައިވެރިވި ވަރަށް ކާމިޔާބު މުބާރާތެއް. ސްކޫލްގެ ފަރާތުން މި މުބާރާތުގެ އެކިއެކި ކަންކަމަށް ދެއްވި ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަމަށްޓަކާ ސްކޫލްގެ ޕްރިންސިޕަލަށާ އެންމެހާ މުވައްޒަފުންނަށް ޝުކުރު ދަންނަވަން. މިފަހަރުގެ ޤުރުއާން މުބާރާތަކީ ހަމައެކަނި ބަލާގެން ކިޔެވުމުގެ ބައި އޮތް މުބާރާތަކަށް ވިޔަސް، އަންނަ އަހަރު މި މުބާރާތް ފުޅާކޮށް ބޮޑުކޮށް ބޭއްވުމުގެ ވިސްނުން އެބަހުރި. އެއީ މާލޭގެ ހުރިހާ ސްކޫލްތަކަކަށް ދަޢުވަތު ދީގެން ބޭއްވޭ ވަރަށް ވާދަވެރި މުބާރާތެއްގެ ގޮތުގަ ބޭއްވުމުގެ ވިސްނުން. ބަލާގެން ކިޔެވުމުގެ ބަޔާ ހިތުން ކިޔެވުމުގެ ބައިގެ އިތުރަށް ޙާފިޒުންގެ ބައިވެސް ހިމެނޭ ގޮތަށް ބާއްވަން ގަސްތުކުރާ އީގަލްސް ކޮމިއުނިޓީގެ ދެވަނަ ޤުރުއާން މުބާރާތް ބޭއްވުމުގެ ފުރުސަތު ލިބިއްޖެނަމަ، އެ މުބާރާތްވެސް ބާއްވާނީ އަންނަ ރަމަޟާން މަސް ތެރޭގަ. އީގަލްސް ކޮމިއުނިޓީ މިހާ ޅަފަތުގަ އިޖްތިމާޢީ ބޮޑެތި ކަންތައްތަކެއް ކުރެވުނީތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. ދެތިން މަސްދުވަސް ތެރޭގަ އަޅުގަނޑުމެންގެ ފަރާތުން ރައްޔިތުންނަށް ކޮށްދެވުނު އިޖްތިމާޢީ މަސައްކަތްތައް މިހާ ފަސޭހަވެ ކާމިޔާބުކަމާއެކު ނިންމާލެވުނީ، އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އަދުގެ ސަރުކާރުން މިފަދަ ކަންކަމަށް ދެއްވާ އެއްބާރުލުމާ ދެއްވާ ފުރިހަމަ އެހީތެރިކަމުގެ ސަބަބުން. އަޅުގަނޑުމެންގެ އެންމެހާ ކަންކަމަށް ދިވެހިންގެ ސަރުކާރުން އެހީތެރިވެ މަގުފަހި ކޮށްދެއްވާފާތީވެ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ނިހާއީ ޝުކުރާ މުބާރަކްބާދީ އަރިސްކުރަން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ އީގަލްސް ކޮމިއުނިޓީއަށް ނުހަނު އުޖާލާ ކުރިމަގެއް މިންވަރު ކުރެއްވުން. އެކިއެކި ގޮތްގޮތުން ދިވެހި މުޖްތަމަޢަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ ލާމަސީލު ދަރުމަވެރިންގެ ގޮތުގަ ދެމިތިބުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. އިޖްތިމާޢީ ޚިދުމަތްކުރުމުގެ ފަހި މަގުތައް ﷲ ގެ ރަޙްމަތުން ތަނަވަސްވެގެން ދިޔުން. އާމީން. وما توفيقي إلا بالله. ކުރިއަށް ދެން އޮތީ އީގަލްސް ކޮމިއުނިޓީގެ ފަރާތުން ޝުކުރު ދެންނެވުން. މި އައިޓަމް ފުރިހަމަ ކޮށްދެއްވާނީ އީގަލްސް ކޮމިއުނިޓީގެ ރައީސް މުޙައްމަދު ތައުފީޤް ޢަލީ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ކިންގްޑަމް އޮފް ސައުދީ އަރަބިއާ އެމްބަސީގެ ޝާޖޭ ދެ އެފެއާޒް ފަހަދް އައްދައުސަރީ، ރައްޔިތުންގެ މަޖިލިސްގެ މާފަންނު ހުޅަނގު ދާއިރާ ތަމްސީލް ކުރައްވާ ޢިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް މުޙައްމަދު މުޞްޠަފާ އިބްރާހީމް، މާފަންނު ދެކުނު ދާއިރާގެ ރައްޔިތުންގެ މަޖިލިސްގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް ޢަބްދުﷲ ރިފާޢު، ރައްޔިތު މަޖިލިސްގެ ހިތަދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް މުޙައްމަދު ސިރުހާން، މާލެ ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ އަލްފާޟިލް މުޙައްމަދު ޢަރީޝް، ތާޖުއްދީން ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލާ ފާޠިމަތު މުޙައްމަދު، އީގަލްސް ކޮމިއުނިޓީގެ އެކްސްކޯ މެމްބަރުން، އީގަލްސް ކޮމިއުނިޓީގެ ފުރަތަމަ ޤުރްއާން މުބާރާތުގެ ހުނަރުވެރި ބައިވެރިން އަދި އެ ބައިވެރިންގެ ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދާދި ދެންމެ ތިޔަބޭފުޅުން އަޑުއެއްސެވި ރިޕޯޓްގަ އީގަލްސް ކޮމިއުނިޓީގެ ޒަމާންވީ ތާރީޚީ ޚިދުމަތްތަކާ އުފެދިގެން އައި ގޮތް ވަރަށް ސާފުކޮށް ބަޔާންކޮށްދީފި. އީގަލްސް ކޮމިއުނިޓީގެ ނަމުގަ އަޅުމެން ފަށާފާ މިވާ އިޖްތިމާޢީ މަސައްކަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތުން މިހާރު މިވަނީ ވަރަށް ބޮޑަށް ފުޅާވެފަ. އަލްޙަމްދުލިއްލާހް. އާދެ، ވެސްޓް ޕާކް ސަރަހައްދު ތޮށިމަތި ސާފުކުރުމާ، ރޯދަޔަށް ގޭގެ ސާފުކުރުމުގަ، އުކާލަންވެފަ ހުރި ތަކެތި އުކާލަދިނުމުގަ މަސައްކަތް، އަދި ބާވެފަ ހުރި މުޞްޙަފްތައް ހެޔޮގޮތުގަ ނައްތާލަދިނުމުގެ މަސައްކަތަށް އެހީތެރިވެ ދިނުން ފަދަ ވަރަށް ބޮޑެތި ބޭނުންތެރި އެތަކެއް މަސައްކަތް މިވަނީ ކުރެވިފަ. އަދި މި ނޫން ވެސް އެހެނިހެން މުހިންމު ބައެއް ކަންކަން ވެސް ވަނީ ކުރެވިފަ. މި ކަންކަން ކުރުމުގަ ހިލޭ ސާބަހަށް ބައިވެރިވެލެއްވި އެންމެހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރި ކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އީގަލްސް ކޮމިއުނިޓީ ފަރާތުން ބޭއްވި ފުރަތަމަ ޤުރްއާން މުބާރާތަކީ ވަރަށް ފާހަގަކޮށްލެވޭ މުހިންމު ޙަރަކާތެއް. 174 ކުދިން ބައިވެރިވި މި މުބާރާތަކީ ވަރަށް ކާމިޔާބު މުބާރާތެއް. ތާޖުއްދީން ސްކޫލްގެ ފަރާތުން މި މުބާރާތުގެ އެކި އެކި ކަންކަމަށް ދެއްވި ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުމަށްޓަކާ މި ސްކޫލް ޕްރިންސިޕަލް އަލްފާޟިލާ ފާޠިމަތު މުޙައްމަދަށާ އެންމެހާ މުވައްޒަފުންނަށް އީގަލްސް ކޮމިއުނިޓީ ނަމުގަ ޝުކުރު ދަންނަވަން. މިފަހަރުގެ ޤުރްއާން މުބާރާތަކީ ދެންމެ ވީޑިއޯކޮޅުގަ އެ ފާހަގަ ކުރި ފަދައިން ހަމައެކަނި ބަލައިގެން ކިޔުމުގަ ބާއްވާ އޮތް ގޮތަށް އޮތް ވަރަށް ހަނި ގޮތަކަށް އަޅުމެންނަށް ބޭއްވިގެން ދިޔަ މުބާރާތެއް. އެހެން ނަމަވެސް، ދެން ހަމަ ފާހަގަކުރި ފަދައިން އަންނަ އަހަރު މި މުބާރާތް ވަރަށް ފުޅާކޮށް ބޭއްވުމުގެ ޚިޔާލު އަޅުމެން އެބަހުރި، މަޝްވަރާތައް ކުރަމުން އެބަ ދަމު، ވިސްނުން އެބަހުރި. އާދެ، އެއީ މާލެ ސިޓީގައި މި ހުރިހާ ސްކޫލްތަކުގެ މެދުގަ ވާދަކުރެވޭ ގޮތަށް ބޭއްވޭ ފުރިހަމަ މުބާރާތެއް ގޮތުގަ ބޭއްވުން. އާދެ، އެ މުބާރާތުގަ އޮންނާނެ ތިލާވާ، ބަލާން ކިޔުން، ޙިފްޒު، ހިތުން ކިޔުން، އަދި ޙާފިޒުންގެ ތެރޭގަ މިހެން ބާއްވާ މި ވާދަކުރުން ވެސް އޭގެ ތެރޭ ހިމެނިގެން ދާ ގޮތަށް މުޅި މާލެ ސިޓީއަށް ބާއްވާ ބޮޑު މުބާރާތް ގޮތަށް އިންޝާﷲ އަޅުމެން ގަސްތުކޮށްފަ މިއޮތީ. އާދެ، މީ ވަރަށް ބުރަ އެހާމެ ބޮޑު މަސައްކަތެއްކަން އަޅުގަނޑަށް ހަމަ އެނގޭ. އެހެންކަމުން މި މަސައްކަތުގަ ސަރުކާރުގެ ކަމާބެހޭ އެކިއެކި ފަރާތްތަކުގެ އެއްބާރުލުމާ އެހީތެރިކަން އަޅުމެން ހަމަ ނިހާޔަތަށް ބޭނުން ވާހަކަ ދަންނަވާލަން. ޝައްކެއް ނެތް، އެ އެހީތެރިކަން ކަމާބެހޭ މުއައްސަސާތަކުން އަޅުމެންނަށް ލިބޭނެ. ޔަގީން އިންޝާﷲ. އާދެ، މި ޙަފްލާ ޝަރަފުވެރި ކޮށްދެއްވުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު ބައިވެރިވެގަތުމަކީ މި ޙަފްލާޔަށް ލިބިގެން ދާ އިތުރު ފުރިހަމަ ކަމެއް. އެ ކަމަނާއަކީ ދެންމެ ހަމަ ފާހަގަކުރެއްވި ފަދައިން ކީރިތި ޤުރްއާނުގެ ޢިލްމަށް ނުހަނު ލޯބިފުޅު ކުރައްވާ، ދީނީ ކަންކަމަށް ހަމަ އެހާމެ އިސްކަމެއް ދެއްވާ ބޭކަނބަލެއް. އަޅުމެން އެރުވި ދަޢުވަތު ޤަބޫލު ކުރައްވާ، މި ޙަފްލާ ޝަރަފުވެރި ކޮށްދެއްވުމަށް އެކަމަނާ ވަޑައިގަތުމީ މިކަމުން ހާމަކޮށްދޭ އަލިގަދަ ދަލީލެއް. އާދެ، މިކަމުން ދޭހަވެގެން ދަނީ އަދުގެ ސަރުކާރުން މިފަދަ ކަންކަމަށް ދެއްވާ މަތިވެރި އަހައްމިޔަތު. އެހެންކަމުން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދަށް ހިތުގެ އުނބުގުން ޝުކުރުގެ ޖިޒީތައް ބަރުތީލަ ކުރަން. ޝުކުރިއްޔާ މެޑަމް ސާޖިދާ މުޙައްމަދު. އަޅުމެންގެ ދަޢުވަތު ޤަބޫލުކުރައްވާ ވަޑައިގެންދެއްވި ޚާއްޞަ މެހެމާނުން ކަމަށް ވާ ކިންގްޑަމް އޮފް ސައުދީ އެރޭބިއާ އެމްބަސީގެ ޝާޒެ ދެ އެފެއާޒް ފަހުދު އައް ސައުދު އައް ދައުސަރީއަށް ވެސް ނިހާއީ ޝުކުރު ރައްދުކުރަން. މި ޙަފްލާގެ ދަޢުވަތު ޤަބޫލުކުރައްވާ ވަރަށް އަވަދިނެތި އުޅުމުން ވެސް ވަޑައިގެންދެއްވި ރައްޔިތު މަޖިލިސްގެ އިއްޒަތްތެރި މެމްބަރުން ކަމުގައިވާ އަލްފާޟިލް މުޙައްމަދު މުޞްޠަފާ އިބްރާހީމް، އަލްފާޟިލް ޢަބްދުﷲ ރިފާޢު، އަލްފާޟިލް މުޙައްމަދު ސިރުހާނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި އަޅުމެން ދަޢުވަތު ޤަބޫލުކުރައްވާ ވަޑައިގެންދެއްވި އެކި އެކި މުއައްސަސާތަކުގެ ވެރިންނަށް ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި ހަމަ އެހެންމެ އީގަލްސްއަށް ނިސްބަތްވާ ހިސާބުން މި ޖަލްސާ ވަޑައިގެން އެންމެހާ ފަރާތްތަކާ، އަދި މި ޤުރުއާން މުބާރާތުގަ ބައިވެރިވި އެންމެހާ ފަރާތްތަކާ، އެ ބައިވެރިންގެ ބެލެނިވެރިންނަށް ވެސް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ޝައްކެއް ނެތް، މިފަދަ ބޮޑު ކަމެއް ކުރެވޭނީ އެތައް ބައެއްގެ ދީލަތި އެހީތެރިކަމާ އެކުކަން ޔަގީން. އެހެންކަމުން އެކި ގޮތްގޮތުން އެހީތެރިވެދެއްވި އެންމެހާ ފަރާތްތަކަށް ނުހަނު ލޯތްބާއެކު ޝުކުރު ދަންނަވަން. މިދެންނެވި ދަރުމަވެރިންގެ ތެރޭގަ ހިމެނޭ ބައެއް ފަރާތްތަކުގެ ނަން ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އެއީ ކޭޑީއެމްގެ ފަރާތުން އަޅުމެން ނުހަނު އެހީތެރިކަމެއް ދެއްވާފައިވޭ. އެކަމަށްޓަކާ ކޭޑީއެމްގެ ވެރިންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މި މުބާރާތުގެ އެއްވަނަ ހޯއްދެވި ފަރާތަށް ދެވޭ ޚާއްޞަ ޓްރޮފީއަކީ، މި މުބާރާތަށް ޚާއްޞަކޮށް ހަދާފައިވާ ވަރަށް ޔުނީކް ޓްރޮފީއެއް. މި ޓްރޮފީ އެބޭފުޅާގެ ހުނަރު ބޭނުން ކުރައްވާ، އަމިއްލަ އަތްޕުޅުން އެ މަސައްކަތް ކޮށްދެއްވާފަ ވާތީވެ، ރެޑްވޭވްގެ ޑިރެކްޓަރ އަލްފާޟިލް ޢަލީ ނާއިލަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަރިސްކުރަން. އަދި ހިތާދޫ ދާއިރާގެ ރައްޔިތު މަޖިލިސްގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް މުޙައްމަދު ސިރުހާން ދެއްވާފައިވާ ޚާއްޞަ އިނާމު ފާހަގަކޮށް އެފަރާތަށްވެސް ޝުކުރު ދަންނަވަން. އަދި އޯލްޓެކްގެ ވެރިޔާ އަލްފާޟިލް ރިލްވާން މުޙައްމަދަށާ، ސެލްމިން އެނިމޭޝަން ސްޓޫޑިއޯ، އަދި ކޮމްޓްރޯނިކްސް ޕްރައިވެޓް ލިމިޓެޑް، ރޯޒްވެއާ، ޔުނައިޓެޑް ފުޑް ސަޕްލައި، އެމްގްލާސް އެލްމިނިއަމް، އަދި ޚާއްޞަކޮށް އަޅުމެންގެ މަޝްހޫރު ބިހުގެ ޒަރިންތަ، ޕިއްޒާ މޭނިއާގެ ވެރިން ވެސް ޚާއްޞަ ޝުކުރެއް މި ލިސްޓުގަ ޝާމިލް ކުރަން، ޚާއްޞަ ލިސްޓުގަ ޝާމިލް ކުރަން. އާދެ، މެހެމާނުން ރިސީވް ކުރުމަށް މި ހޯލް ތެރޭގެ ސީޓިން އެރޭންޖްމަންޓާ މި ސްޓޭޖްގެ މަތީގެ ސްޓޭޖްގެ ފުރަގަހުން ވަރަށް ތަރުތީބުކޮށް ޓްރޮފީއާ އިނާމު ދިނުމުގެ ބުރަ މަސައްކަތާ ހަވާލުވެ، އެކަން ކުރަން ތައްޔާރަށް މިހާރު އެތިއްބެވި ހެޔޮ ބިންގާ ޖަމްޢިއްޔާގެ ފަރާތުން ވަޑައިގެން ކުދިން ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އެންމެ ބޭފުޅުންނަށް ވަރަށް ޝުކުރިއްޔާ. އަދި މީގެ އިތުރުން މި މުބާރާތަށް އަދި އަޅުމެން ކުރިއަށް މިގެންދާ އެހެނިހެން ގެންގޮއްސާ ވާވެސް ޕްރޮގްރާމްތަކަށްވެސް އެހީތެރިކަން ފޯރުކޮށްދެއްވި ވަރަށް ޚާއްޞަ ފަރާތެއް އަދި އެބަ ވޭ. އާދެ، ސްޓޭޖްގެ ފަހަތުން އެ ފެންނަ، މި ފެންނަ ފުރިހަމަ މަސައްކަތް އެ އެބޭފުޅާގެ ހުނަރު ދައްކަވާދޭ ވަރަށް ކުޑަ މިންވަރެއް. އާދެ، އެއީ މާލެ ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ މުޙައްމަދު އަރީޝް. ޝުކުރިއްޔާ އައްޓު. އަދި މި މުބާރާތުގަ ޢަމަލީ ގޮތުން ބައިވެރިވެ، އެކި އެކި މަސައްކަތް ކޮށްދެއްވި އެންމެހާ ފަރާތްތަކަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ޝުކުރުގެ ލިސްޓު ނިންމާލުމުން ވެސް ތާޖުއްދީން ސްކޫލަށާ ދާރިސް ޓީވީއަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، އަޅުމެންގެ ދުޢާއަކީ، އީގަލްސް ކޮމިއުނިޓީއަށް ނުހަނު އުޖާލާ ކުރިމަގެއް މިންވަރު ކުރެއްވުން. އާދެ، އެކި އެކި ގޮތްގޮތުން ދިވެހި މުޖުތަމަޢަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ ލާމަސީލު ދަރުމަވެރިންގެ ގޮތުގަ ދެމިތިބުމުގެ ހެޔޮ ތައުފީޤު އަޅުމެންނަށް ދެއްވުން. އިޖްތިމާޢީ ޚިދުމަތްކުރުމުގެ ފަހި މަގު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް މިންވަރު ކޮށްދެއްވުން. އަދި ތަނަވަސް ކޮށްދެއްވުން. އާމީން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته. އީގަލްސް ކޮމިއުނިޓީގެ ރައީސް ޝުކުރުގެ ލިސްޓުގަ ތިޔަ ފާހަގަކުރެއްވި ފަރާތްތަކުގެ މަސައްކަތުގަ ﷲ ބަރަކާތް ލައްވާށި. އާމީން. ދެން އޮންނާނީ ޝުކުރުގެ ލިސްޓުގަ ތިޔަ ފާހަގަކުރެއްވި ފަރާތްތަކުގެ ތެރެއިން ވަރަށް ޚާއްޞަ ފިލާ ހަވާލުކޮށްދެއްވާނީ ޖަމިއްޔާގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު ތައުފީޤު ޢަލީ. އީގަލްސް ކޮމިއުނިޓީގެ ފުރަތަމަ ޤުރުއާން މުބާރާތުގެ އެންމެހާ ކަންކަމުގަ ތާޖުއްދީން ސްކޫލްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަމަށްޓަކާ ތާޖުއްދީން ސްކޫލަށް ދެވޭ ހަނދާނީ ފިލާ. މި ފިލަޔާ ހަވާލުވެ ވަޑައިގަންނަވާނީ ތާޖުއްދީން ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލާ ފާތިމަތު މުޙައްމަދު. ޕްރިންސިޕަލް ފާތިމަތު މުޙައްމަދު. އީގަލްސް ކޮމިއުނިޓީގެ ފުރަތަމަ ޤުރުއާން މުބާރާތުގެ އެންމެހާ ކަންކަމުގަ ދާރިސް ޓީވީގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ އެހީތެރިކަމަށްޓަކާ ދާރިސް ޓީވީއަށް ދެވޭ ހަނދާނީ ފިލާ. މި ފިލަޔާ ހަވާލުވެ ވަޑައިގަންނަވާނީ ދާރިސް ޓީވީއާ މިވަގުތު ހަވާލުވެ ހުންނެވި އަލްފާޟިލް ޙަސަން އަޒްމާން. ޙަސަން އަޒްމާން. ޝުކުރިއްޔާ އުސްތާޒް ތައުފީޤް. މިހާ ހިސާބުން ދެން އޮތީ އީގަލްސް ކޮމިއުނިޓީގެ ފުރަތަމަ ޤުރުއާން މުބާރާތުގެ އެކިއެކި ވަނަތަކަށް އައި ކުދިންނަށް ދެވޭ ތައްޓާ ފައިސާގެ އިނާމާ ސެޓްފިކެޓް ހަވާލުކުރުން. އީގަލްސް ކޮމިއުނިޓީގެ ފުރަތަމަ ޤުރުއާން މުބާރާތް 1446، ކީ ސްޓޭޖް 1، 2، 3، 4، އަންހެން ކުދިންގެ ބައިން ތިންވަނަ. ވަކިވަކި ކީ ސްޓޭޖްތަކުން އަންހެން ކުދިންގެ ބައިން ތިންވަނައިން ހޮވިފައިވާ ބައިވެރިންނަށް ޓްރޮފީއާ ފައިސާގެ އިނާމް ހަވާލުކޮށްދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް އީގަލްސް ކޮމިއުނިޓީގެ ސޯޝަލް އެންޑް ވެލްފެއާ ޑިރެކްޓަރ އަލްފާޟިލް ޢަބްދުﷲ ޖަމީލްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަރިހުގަ ވަޑައިގަންނަވާނީ އީގަލްސް ކޮމިއުނިޓީގެ ނާއިބު ރައީސް އިބްރާހިމް ރަޝީދު. ކީ ސްޓޭޖް 1. އަންހެން ކުދިންގެ ބައިން ތިންވަނައިން ހޮވިފައިވަނީ އަޒްކާ ބިންތް ޢަބްދުﷲ. ކީ ސްޓޭޖް 2، އަންހެން ކުދިންގެ ބައިން ތިންވަނައިން ހޮވިފައިވަނީ މުނާ ބިންތް އާސިފް މޫސާ. ކީ ސްޓޭޖް 3، އަންހެން ކުދިންގެ ބައިން ތިންވަނައިން ހޮވިފައިވަނީ ޒައިޝާ އަމްޖަދް އިބްރާހިމް. ކީ ސްޓޭޖް 4، އަންހެން ކުދިންގެ ބައިން ތިންވަނައިން ހޮވިފައިވަނީ މަލާކް ޠަލްޢަތް އިބްރާހިމް. ޝުކުރިއްޔާ ޢަބްދުﷲ ޖަމީލް. ކީ ސްޓޭޖް 1، 2، 3، 4، ފިރިހެން ކުދިންގެ ބައިން ތިން ވަނަ. ވަކިވަކި ކީ ސްޓޭޖްތަކުން ފިރިހެން ކުދިންގެ ބައިން ތިން ވަނައަށް ހޮވިފައިވާ ބައިވެރިންނަށް ޓްރޮފީއާއި ފައިސާގެ އިނާމު ހަވާލުކޮށްދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް އީގަލްސްއަށް ހިދުމަތްތަކެއް ކޮށްދީފައިވާ އަލްފާޟިލް ޙުސެން އާތިފްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން. އަރިހުގައި ވަޑައިގަންނަވާނީ އީގަލްސް ކޮމިއުނިޓީގެ ނާއިބް ރައީސް އިބްރާހިމް ރަޝީދު. ކީ ސްޓޭޖް 1، ފިރިހެން ކުދިންގެ ބައިން ތިން ވަނައަށް ހޮވިފައިވަނީ ޔުމާން އަނަސް އަޙްމަދު. ކީ ސްޓޭޖް 2، ފިރިހެން ކުދިންގެ ބައިން ތިން ވަނައަށް ހޮވިފައިވަނީ ނައިސަމް ނިޒާމް. ކީ ސްޓޭޖް 3، ފިރިހެން ކުދިންގެ ބައިން ތިން ވަނައަށް ހޮވިފައިވަނީ ދައުސް މުޙައްމަދު ފަސީޙް. ކީ ސްޓޭޖް 4، ފިރިހެން ކުދިންގެ ބައިން ތިން ވަނައަށް ހޮވިފައިވަނީ ރިހާން ޢަބްދުﷲ ޒާހިރު މުޙައްމަދު. ޝުކުރިއްޔާ ޙުސެން އާތިފް. ކީ ސްޓޭޖް 1، 2، 3، 4، އަންހެން ކުދިންގެ ބައިން ދެވަނަ. ވަކިވަކި ކީ ސްޓޭޖްތަކުން އަންހެން ކުދިންގެ ބައިން ދެވަނައިން ހޮވިފައިވާ ބައިވެރިވުންނަށް ޓްރޮފީއާ ފައިސާގެ އިނާމު ހަވާލުކޮށްދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ މާފަންނު ދެކުނު ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ އަލްފާޟިލް ޢަބްދުﷲ ރިފާޢުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން. އަރިހުގަ ވަޑައިގަންނަވާނީ އީގަލްސް ކޮމިއުނިޓީގެ ޒުވާނުންގެ ރައީސް ޙަސަން ރަޖަބް. ކީ ސްޓޭޖް 1، އަންހެން ކުދިންގެ ބައިން ދެވަނައިން ހޮވިފައިވަނީ މަރިޔަމް ޔަނާ އަމީން. ކީ ސްޓޭޖް 2، އަންހެން ކުދިންގެ ބައިން ދެވަނައިން ހޮވިފައިވަނީ ރަމްޝާ ބިންތް މޫސާ ޢަލީ. ކީ ސްޓޭޖް 3، އަންހެން ކުދިންގެ ބައިން ދެވަނައިން ހޮވިފައިވަނީ ނަވާރު ޙަސަން ޙަނީފް. ކީ ސްޓޭޖް 4، އަންހެން ކުދިންގެ ބައިން ދެވަނައިން ހޮވިފައިވަނީ އާމިނަތު އަނާން އިބްރާހިމް މުބާރަކް. ޝުކުރިއްޔާ ޢަބްދުﷲ ރިފާޢު. ކީ ސްޓޭޖް 1. ޝުކުރިއްޔާ ޢަބްދުﷲ ރިފާޢު. ކީ ސްޓޭޖް 1، 2، 3، 4، ފިރިހެން ކުދިންގެ ބައިން ދެވަނަ. ވަކިވަކި ކީ ސްޓޭޖްތަކުން ފިރިހެން ކުދިންގެ ބައިން ދެވަނައަށް ހޮވިފައިވާ ބައިވެރިންނަށް ޓްރޮފީއާއި ފައިސާގެ އިނާމް ހަވާލުކޮށްދެއްވުމަށްޓަކާ، ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ކްލަބް އީގަލްސް އިން ފުޓްބޯޅަ ދަނޑަށް ނިކުތް، 2008 ވަނަ އަހަރުގެ ސާފް ޗެމްޕިއަންޝިޕްގެ ތަށި ރާއްޖެއަށް ހޯދައިދިން ލެޖެންޑް އަލްފާޟިލް ޞޮބާޙް މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން. އަރިހުގައި ވަޑައިގަންނަވާނީ އީގަލްސް ކޮމިއުނިޓީގެ ޖެނެރަލް ސެކްރެޓަރީ ޢަލީ ނާއިފް. ކީ ސްޓޭޖް 1، ފިރިހެން ކުދިންގެ ބައިން ދެވަނައަށް ހޮވިފައިވަނީ މުޙައްމަދު ފައުޒާން ފިޒާ. ކީ ސްޓޭޖް 2، ފިރިހެން ކުދިންގެ ބައިން ދެވަނައަށް ހޮވިފައިވަނީ ޢަބްދުއްރަޙްމާން ޤައިސް ބިން ސަމާ. ކީ ސްޓޭޖް 3، ފިރިހެން ކުދިންގެ ބައިން ދެވަނައަށް ހޮވިފައިވަނީ ޢަބްދުﷲ ބުން އާސިފް މޫސާ. ކީ ސްޓޭޖް 4، ފިރިހެން ކުދިންގެ ބައިން ދެވަނައަށް ހޮވިފައިވަނީ ޢާއިޝް މުޞްޠަފާ. ޝުކުރިއްޔާ ޞަބާޙް މުޙައްމަދު. ކީ ސްޓޭޖް 1، 2، 3، 4، އަންހެން ކުދިންގެ ބައިން އެއްވަނަ. ވަކިވަކި ކީ ސްޓޭޖްތަކުން އަންހެން ކުދިންގެ ބައިން އެއްވަނައިން ހޮވިފައިވާ ބައިވެރިންނަށް ޓްރޮފީއާ ފައިސާގެ އިނާމް ހަވާލުކޮށްދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އަލްފާޟިލް މުޙައްމަދު މުޞްޠަފާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން. އަރިހުގަ ވަޑައިގަންނަވާނީ އީގަލްސް ކޮމިއުނިޓީގެ ސެކްރެޓަރީ އަޙްމަދު އަރީބް. ކީ ސްޓޭޖް 1، އަންހެން ކުދިންގެ ބައިން އެއްވަނައިން ހޮވިފައިވަނީ އައިރާ ޙަސަން ފަރީދު. ކީ ސްޓޭޖް 2، އަންހެން ކުދިންގެ ބައިން އެއްވަނައިން ހޮވިފައިވަނީ މުންޔާ ބިންތް އާސިފް މޫސާ. ކީ ސްޓޭޖް 3، އަންހެން ކުދިންގެ ބައިން އެއްވަނައިން ހޮވިފައިވަނީ މަރިޔަމް މިޝާ މުޙައްމަދު. ކީ ސްޓޭޖް 4 އަންހެން ކުދިންގެ ބައިން އެއްވަނައިން ހޮވިފާ ވަނީ ޢާއިޝަތު މާއީ ޢަރަފާތު. ޝުކުރިއްޔާ މުޙައްމަދު މުޞްޠަފާ. ކީ ސްޓޭޖް 1، 2، 3، 4 ފިރިހެން ކުދިންގެ ބައިން އެއްވަނަ. ވަކިވަކި ކީ ސްޓޭޖްތަކުން ފިރިހެން ކުދިންގެ ބައިން އެއްވަނައަށް ހޮވިފައިވާ ބައިވެރިންނަށް ޓްރޮފީއާއި ފައިސާގެ އިނާމު ހަވާލުކޮށްދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް މާލެ ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ އަލްފާޟިލް މުޙައްމަދު އަރީޝްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން. އީގަލްސް ކޮމިއުނިޓީގެ ސޯޝަލް އެންޑް ވެލްފެއާ ޑިރެކްޓަރ އަލްފާޟިލް ޢަބްދުﷲ ޖަމީލް. ކީ ސްޓޭޖް 1 ފިރިހެން ކުދިންގެ ބައިން އެއްވަނައަށް ހޮވިފައި ވަނީ އަޙްމަދު އަޒްޔަން ޝަފާޒް. ކީ ސްޓޭޖް 2 ފިރިހެން ކުދިންގެ ބައިން އެއްވަނައަށް ހޮވިފައި ވަނީ އަޙްމަދު ޔުމާން އަމީން. ކީ ސްޓޭޖް 3 ފިރިހެން ކުދިންގެ ބައިން އެއްވަނައަށް ހޮވިފައި ވަނީ މަން އިސްމާއިލް މުހްތަބާ. ކީ ސްޓޭޖް 4 ފިރިހެން ކުދިންގެ ބައިން އެއްވަނައަށް ހޮވިފައި ވަނީ ޔޫޝައު ބިން މުޙައްމަދު ތައުފީޤް ޢަލީ. ޝުކުރިއްޔާ މުޙައްމަދު އަރީޝް. ކީ ސްޓޭޖްތަކުން އަންހެން ކުދިންގެ ބައިން އެއްވަނަ، ދެވަނަ އަދި ތިންވަނަ. ކީ ސްޓޭޖްތަކުން އަންހެން ކުދިންގެ ބައިން އެއްވަނަ، ދެވަނަ އަދި ތިންވަނައިން ހޮވިފައިވާ ބައިވެރިންނަށް ޓްރޮފީ އާ ފައިސާގެ އިނާމު ހަވާލުކޮށްދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ތާޖުއްދީން ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލާ ފާތިމަތު މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން. އަރިހުގަ އީގަލްސް ކޮމިއުނިޓީގެ އަންހެން ގޮފީގެ ރައީސާ އަލްފާޟިލާ މަރިޔަމް ޝިމާޒާ. ކީ ސްޓޭޖްތަކުން އަންހެން ކުދިންގެ ބައިން ތިންވަނައިން ހޮވިފަ ވަނީ އައިރާ ޙަސަން ފަރީދު. ކީ ސްޓޭޖްތަކުން އަންހެން ކުދިންގެ ބައިން ދެވަނައިން ހޮވިފާ ވަނީ ނަވާރު ޙަސަން ޙަނީފް. ކީ ސްޓޭޖްތަކުން އަންހެން ކުދިންގެ ބައިން އެއްވަނައަށް ހޮވިފާ ވަނީ މަރިޔަމް މިޝާ މުޙައްމަދު. ޝުކުރިއްޔާ މެޑަމް ފާތިމަތު މުޙައްމަދު. ކީ ސްޓޭޖްތަކުން ފިރިހެން ކުދިންގެ ބައިން އެއްވަނަ، ދެވަނަ، ތިންވަނަ. ކީ ސްޓޭޖްތަކުން ފިރިހެން ކުދިންގެ ބައިން އެއްވަނަ، ދެވަނަ އަދި ތިންވަނައަށް ހޮވިފައިވާ ބައިވެރިންނަށް ޓްރޮފީއާއި ފައިސާގެ އިނާމް ހަވާލުކޮށްދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެންދެއްވުމަށް ސައުދީ އެމްބަސީގެ ޗާޖް ޑި އެފެއާޒް މިސްޓަރ ފަހަދް އައް ދައުސަރީގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން. އަރިހުގަ ވަޑައިގަންނަވާނީ އީގަލްސް ކޮމިއުނިޓީގެ ނާއިބް ރައީސް އަލްފާޟިލް އަޙްމަދު އާސިފް. May I now kindly invite Mr. Fahad Al Dawsari, Chargé d'Affaires of the Embassy of the Kingdom of Saudi Arabia, on stage to present the trophies and cash prizes to the key stage winners of first, second and third place in the male category. Mr. Ahmad Asif, Vice President of the Eagles Community, may please accompany CDA for the prize distribution. ކީ ސްޓޭޖްތަކުން ފިރިހެން ކުދިންގެ ބައިން ތިންވަނައަށް ހޮވިފައިވަނީ އަޙްމަދު ޔުމާން އަމީން. ކީ ސްޓޭޖްތަކުން ފިރިހެން ކުދިންގެ ބައިން ދެވަނައަށް ހޮވިފައިވަނީ އާއިޝް މުޞްޠަފާ. ކީ ސްޓޭޖްތަކުން ފިރިހެން ކުދިންގެ ބައިން އެއްވަނައަށް ހޮވިފައިވަނީ ޔޫޝައު ބިން މުޙައްމަދު ތައުފީޤް ޢަލީ. ޝުކުރިއްޔާ ފަހަދް އައްދައުސަރީ. ދެން އޮތީ މުޅި މުބާރާތުން އެއްވަނަ، ދެވަނަ އަދި ތިންވަނައަށް ދިޔަ ބައިވެރިން އިއުލާން ކުރުން. މުޅި މުބާރާތުން އެއްވަނަ، ދެވަނަ އަދި ތިންވަނައިން ހޮވިފައިވާ ބައިވެރިންނަށް ޓްރޮފީއާ ފައިސާގެ އިނާމު ހަވާލު ކޮށްދެއްވުމަށް މި ޖަލްސާގެ ބައިވެރިންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް އެދި ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން. އަރިހުގަ ވަޑައިގަންނަވާނީ އީގަލްސް ކޮމިއުނިޓީގެ ރައީސް މުޙައްމަދު ތައުފީޤް ޢަލީ. މުޅި މުބާރާތުން ތިންވަނައިން ހޮވިފަ ވަނީ ޢާއިޝް މުޞްޠަފާ. މުޅި މުބާރާތުން ދެވަނައަށް ހޮވިފައިވަނީ ޔޫޝައު ބިން މުޙައްމަދު ތައުފީޤް ޢަލީ. މުޅި މުބާރާތުގެ ފަޚުރުވެރި އެއްވަނަ ހޮވިފައިވަނީ މަރިޔަމް މިޝާ މުޙައްމަދު. އިނާމްތައް ސްޕޮންސާ ކުރައްވާފައިވަނީ މެމްބާ އަލްފާޟިލް މުޙައްމަދު ސިރުހާން، އޯލްޓެކް ބިހުގެ ޒަރިންތައް. ދެން އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުންގެ ވާހަކަފުޅު ދެއްކެވުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. އީގަލްސް ކޮމިއުނިޓީގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު ތައުފީޤް ޢަލީ، އީގަލްސް ކޮމިއުނިޓީގެ އިސް މަސްއޫލުވެރިން، ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، މާފަންނު ދާއިރާތަކުގެ ކައުންސިލަރުން، ތާޖުއްދީން ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލާ ފާތިމަތު މުޙައްމަދު، މިރޭ އެ ބަޔަކަށް ޚާއްޞަ ކުރެވިގެން މި ޙަފްލާ ބޭއްވޭ އެންމެހާ ބައިވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. އާދެ، މި ރަސްމިއްޔާތަކީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މުބާރާތެއްގެ ނަތީޖާ ފާޅުކުރުމުގެ ޖަލްސާ. ވާދަވެރިން ޙާޞިލްކުރި ވަނަތަކަށް އިނާމް ދިނުމުގެ ޖަލްސާ. އެހެން ނަމަވެސް، އަޅުގަނޑަށް މިވަގުތު އިޙްސާސް ކުރެވެނީ މިއީ ވަރަށް ބޮޑު އިޖްތިމާޢީ ފެށުމެއް ކަމަށް. އަދި މިއީ ވަރަށް ދިގު ތާރީޚީ ޞަފްޙާއެއް ކަމަށް. ސަބަބު ދަންނަވާލުމުގެ ކުރީގަ އެންމެ ފުރަތަމަ މުބާރާތުގެ ވަނަތައް ޙާޞިލްކުރި ފަރާތްތަކަށް ތަހުނިޔާއާއި މުބާރަކްބާދީ ދަންނަވަން. އަދި އަޅުގަނޑަށް މި ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ އީގަލްސް ކޮމިއުނިޓީއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަޅުގަނޑަށް ލިބިފައިވާ މަޢުލޫމާތު ކުށްކަމުގައި ނުވަނީ ނަމަ، އީގަލްސްއަކީ ވަރަށް ގިނަ އިޖްތިމާޢީ ގުޅުންތަކުގެ ރަމްޒެއް. މިރޭ އަޅުގަނޑަށް ހީވަނީ އަޅުމެންނަށް ވީޑިއޯއިން ވެސް ފެނިގެން ދިޔައީ ހަމަ އެ މަންޒަރުހެން. އެއީ މާލޭގެ ވަކި ސަރަޙައްދެއްގަ އުފެދުނު އެކުވެރިކަމާ އެއްބައިވަންތަކަމުގެ ރަމްޒެއް. 980 ވަނަ އަހަރު މާލޭގެ ވަކި ސަރަޙައްދެއްގައި ނަން ހިނގަން ފެށި އީގަލްސް އުފަންވެ މިދެންނެވި ގުޅުންތައް އުފެދި ހިނގަމުން އަންނަތާ ގާތްގަނޑަކަށް މިހާރު 50ކަށް އަހަރު މިވަނީ. ބައި ގަރުނާ ގާތްކުރަނީ. އީގަލްސް އަބަދުވެސް ހިތްވަރު ދީފައިވަނީ މުޖްތަމަޢުގެ ގުޅުންތެރިކަމަށް، ޒުވާނުންގެ ހަކަތަޔާއި ހީވާގިކަން އިތުރު ކުރުމަށް، އަވަށްޓެރިންގެ މެދުގައި އެހީތެރިކަމުގެ ރޫޙު ފުން ކުރުމަށް، އިޖްތިމާޢީ މައްސަލަތައް ޙައްލު ކުރެވޭނެ ގޮތްތައް ހޯދުމަށް. އީގަލްސްއަކީ ދިގު ތާރީޚެއް އޮތް، ފުން އިޖްތިމާޢީ ގުޅުންތަކެއް އޮތް ރަމްޒެއްކަމަށް ފެށުމުގަ އަޅުގަނޑު ދަންނަވާލީ މިހެން ވެގެން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ހަގީގަތުގައި ކޮންމެ މުޖްތަމަޢެއްވެސް އުފާވެރިކަން ދެކެނީ އެ މުޖްތަމަޢެއްގެ ކޮންމެ ފަރުދަކު އެ މުޖްތަމަޢަކާ ޒިންމާވީމަ. ކޮންމެ ފަރުދެއްގެ ޒިންމާ ފުރިހަމައަށް އެ މުޖްތަމަޢަށްޓަކާ އަދާކުރީމަ. ޙާޞިލްވާ ޙައްޤުތަކަކީ ޒިންމާ އަދާކުރުމުގެ ނަތީޖާއެއް. އޭގެ ބަދަލުގައި ލިބޭ އުފަލެއް. މިސާލަކަށް، މަގުމަތީގެ އަމާންކަމުގެ ޙައްޤު ލިބެނީ، މަގުމަތީގެ އަދަބުތަކާ އުސޫލުތަކަށް ކިޔަމަންވުމުގެ ޒިންމާ އަދާކުރީމާ. ނޭވާލާން ސާފު ވެއްޓެއް އޮތުމުގެ ޙައްޤު ލިބެނީ، އަޅުގަނޑުމެންގެ ގޮވެތި ގެދޮރާއި، މަގުމަގާއި، އޮފީސްތަކާއި، ވަށައިގެންވާ ވެށި ސާފުތާހިރުކޮށް ބޭއްވުމުގެ ޒިންމާ އަދާކުރީމާ. ސަލާމަތް ޞިއްޙަތުގެ ޙައްޤު ލިބެނީ، އަމިއްލަ ޞިއްޙަތާއި، އެހެން މީހުންގެ ޞިއްޙަތަށްޓަކާ އަދާކުރަންޖެހޭ ޒިންމާ އަދާކުރީމާ. އެހެންކަމުން، ޙައްޤުތައް ލިބިގަތުމުގައި ފުރަތަމަ ކަމަކީ އަމިއްލަ ޒިންމާ އަދާކުރުން. ފަރުދީ ޒިންމާ. އަދި އިޖްތިމާޢީ ޒިންމާ، ޖަމާޢަތުގެ ފެންވަރުގައި އަދާކުރާ ޒިންމާ. އީގަލްސްގެ މާޒީއާ މުސްތަޤްބަލްގެ ޕްލޭންތަކުން ވަރަށް އުންމީދީ ތަޞައްވުރެއް އެބަ ލިބޭ. ދިވެހީންގެ ތާރީޚަށް ބަލާއިރު، މާ ދުރަށް ނުދިޔަޔަސް، މީގެ 40އަކަށް އަހަރު ކުރީގައިވެސް ދިވެހިންނަކީ ގައުމީ ފެންވަރުގައި ޒިންމާތައް އުފުލި ބައެއް. ލިޔެފައި ނެތަސް ހެވާއި ނުބައި އަމިއްލަ ސިކުނޑިން ދެނެގަނެ އުސޫލުތައް ދެމެހެއްޓި ބައެއް. ގުޅިގެން މަސައްކަތްކުރި ބައެއް. ރަށްރަށް ބިނާކުރި ބައެއް. ދުނިޔެއަށް ނަމޫނާ ދެއްކި ބައެއް. މިއަދުވެސް ދިވެހިންގެ ކިބާގަ އެ ރޫޙު އޮތްކަން މިފަދަ ރަސްމިއްޔާތުތަކުން އެބަ އެނގޭ. އެހެން ނަމަވެސް، މިއަދު އާ ހަކަތަ ބޭނުންވޭ. އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ފޭރާމަށް ބަދަހިކަން ބޭނުންވޭ. އަޅުގަނޑުމެންގެ އަޚްލާގާއި ސުލޫކަށް އާރޯކަން ބޭނުންވޭ. ގާނޫނާއި ގަވާއިދަށް ކަމޭހިތުން އިތުރަށް ހަރުދަނާ ކުރަން ޖެހޭ. އަޅުގަނޑު ދެކޭ ގޮތުގައި މިކަންކަމަށް ހެޔޮ ނަތީޖާ ފެންނަ ދުވަހަކަށް އަލިވިލޭނީ ޖަމާޢަތުގެ އެއްބާރުލުން މިހާރަށްވުރެ އިތުރު ކުރެވިގެން، ގޭތެރެ މިހާރަށްވުރެ ގެވެހި ކުރެވިގެން، އާއިލީ ގުޅުންތަކުގެ ތެރެއަށް ތަރުބިއްޔަތާއި މަގުދެއްކުން އާއްމު ކުރެވިގެން، އަދި އީގަލްސް ފަދަ އެތައް ކޮމިއުނިޓީތަކެއް އުފެދިގެން. ހަމަ އެހެންމެ މިފަދަ އެކި ޖަމާޢަތް އެއްބަޔަކު އަނެއްބަޔަކާ ގުޅިގެން އެއް ރޫޙެއްގައި އެއް މަޤްޞަދެއްގައި ދީނާއި ޤައުމުގެ ޙައްޤުގައި މަސައްކަތް ކުރެވިގެން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މުބާރާތްތައް ފަހަކަށް އައިސް އަޅުގަނޑުމެންގެ ތެރޭގައި މިދަނީ އިތުރުވަމުން. ކީރިތި ޤުރުއާން ހިތުދަސްކުރަން ވެސް އުފާކުރުން ޙައްޤު މިންވަރަށް މިދަނީ އިތުރުވަމުން. އަޅުގަނޑުމެންގެ ދަރިންނާއި އަޅުގަނޑުމެންނަކީ ކީރިތި ޤުރުއާނުގެ ހިޔާވަހިކަމަށް އެދޭ ބަޔަކަށް ވުމަކީ ވަރަށް އުންމީދީ މަންޒަރެއް. ހެޔޮ ބަދަލެއް. އަޅުގަނޑުގެ ހިތުން މިފަދަ ކޮންމެ ކަމެއްގައިވެސް އަދިވެސް އިތުރަށް ފުންކޮށް ވިސްނާލަން ޖެހޭ. އެއީ، މާނަވީ ގޮތުން އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނާ ގާތްވުމަށްޓަކާ. ކީރިތި ޤުރުއާން ތަޖްވީދު މަގުން ރީތިކޮށް ކިޔަވަން ސަމާލުކަން ދޭ ފަދައިން، ކީރިތި ޤުރުއާނުގެ އިރުޝާދަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަންކުރަން އަބަދުވެސް ސަމާލުކަން ދޭން ޖެހޭ. އެއީ، އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ވާހަކަ ދެއްކުމުގައި ކަމަށްވިޔަސް، ވިޔަފާރި ކުރުމުގައި ކަމަށްވިޔަސް، ވަގުތަށް ކަމޭހިތުމުގައި ކަމަށްވިޔަސް، ބުނާ ބަހުގެ އިތުބާރު ދެމެހެއްޓުމުގައި ކަމަށްވިޔަސް، ޒިންމާތަކާ ޙައްޤުތަކުގެ މައުޟޫގައި ކަމަށްވިޔަސް، ނުވަތަ މަގުމަތީގެ އަދަބުތަކާއި، އޮފީހާއި، ގޭތެރޭގެ ކަންކަމުގައި ވިޔަސް، ކުރުކޮށް ދަންނަވަންޏާ، ދިރިއުޅުމުގެ ހުރިހާ ކަމެއްގައި ރީތިކަމާއި ފުރިހަމަކަން ލިބިގަންނާނީ ކީރިތި ޤުރުއާނުގެ އިރުޝާދުގެ އަލީގައި ކަމަށް ހެދުން. މިފަދަ މުބާރާތްތަކުގެ ޙަޤީޤީ ނަތީޖާ އަޅުގަނޑުމެންނަށް ފެންނާނީ އޭރުން. ދިވެހި ޤައުމަށް ހެޔޮ ބަދަލުތައް އަންނާނީ އޭރުން. ދިވެހިންގެ މާދަމާ އަމާންކަމާއި އުޖާލާކަމަށް އަލިވިލޭނީ އޭރުން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އީގަލްސް ކޮމިއުނިޓީގެ އިޖްތިމާޢީ ޚިދުމަތަށްޓަކާ އަދިވެސް އެއްފަހަރު ތިޔަ ބޭފުޅުންނަށް ޝުކުރާއި ހެޔޮއެދުންތައް ރައްދުކުރަން. އަދި ފާއިތުވި ރަމަޟާން މަހު ތިޔަ ބޭފުޅުން ބޭއްވެވި ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މުބާރާތުގެ އެންމެހާ ބައިވެރިންނަށާއި، ޚާއްޞަކޮށް ވަނަތައް ޙާޞިލްކުރި ފަރާތްތަކަށް ތަހުނިޔާއާއި މުބާރަކްބާދީ ތަކުރާރު ކުރަން. އަޅުގަނޑު އެދެނީ ތިޔަ ބޭފުޅުން ދިވެހި މުޖްތަމަޢުގެ އަމާންކަމާއި، ހިމޭންކަމާއި، އެކުވެރިކަމަށްޓަކައި ތިޔަ ކުރައްވާ ބުރަ އިޚްލާޞްތެރި މަސައްކަތުގައި މާތް ﷲ ބަރަކާތް ލެއްވުން. ދިވެހި ޤައުމަށް އަބަދުވެސް ފަހިކަމާއި ފެހިކަން މިންވަރު ކުރެއްވުން. އެކަކު އަނެކަކަށް ކަމޭހިތާ، އެކުވެރި އަޚުވަންތަ އެއް ޢާއިލާއެއް ގޮތުގައި މި ދިވެހި ޢާއިލާ އަބަދުމެ ލަހައްޓަވާށި. މާތްވެގެންވާ އިސްލާމް ދީނުގެ ހިޔަލުގަ، ކީރިތި ޤުރުއާނުގެ އަލިކަމުގަ އަޅުގަނޑުމެންގެ ދެ ދުނިޔޭގެ ޙަޔާތް ބާއްޖަވެރި ކުރައްވާށި. އާމީން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ. ޝުކުރިއްޔާ މެޑަމް. ތިޔަ ވިދާޅުވި ހެޔޮ ބަސްފުޅުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އިތުރު ހިތްވަރެއް ލިބިގެން ހިނގައްޖެ. ޝުކުރިއްޔާ ފަސްޓް ލޭޑީ. ދެން އޮތީ މުޅި މުބާރާތުން އެއްވަނަ ހޯދި ދަރިވަރު މަރިޔަމް މިޝާ މުޙައްމަދުގެ ޤުރުއާން ކިޔެވުން. މަރިޔަމް މިޝާ މުޙައްމަދު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن. علم القرآن. خلق الإنسان. علمه البيان. الشمس والقمر بحسبان. والنجم والشجر يسجدان. والسماء رفعها ووضع الميزان. ألا تطغوا في الميزان. وأقيموا الوزن بالقسط ولا تخسروا الميزان. والأرض وضعها للأنام. فيها فاكهة والنخل ذات الأكمام. والحب ذو العصف والريحان. فبأي آلاء ربكما تكذبان. خلق الإنسان من صلصال كالفخار. وخلق الجان من مارج من نار. فبأي آلاء ربكما تكذبان. رب المشرقين ورب المغربين. فبأي آلاء ربكما تكذبان. مرج البحرين يلتقيان. بينهما برزخ لا يبغيان. فبأي آلاء ربكما تكذبان. يخرج منهما اللؤلؤ والمرجان. فبأي آلاء ربكما تكذبان. وله الجوار المنشآت في البحر كالأعلام. فبأي آلاء ربكما تكذبان. كل من عليها فان. ويبقى وجه ربك ذو الجلال والإكرام. صدق الله العظيم. ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އީގަލްސް ކޮމިއުނިޓީގެ ފުރަތަމަ ޤުރުއާން މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ ޖަލްސާ ﷲގެ ވާގިފުޅާއެކު މި ނިމުނީ. އަދި ތިޔަ ޢިއްޒަތްތެރި ބޭފުޅުން ބައިވެރިވެވަޑައިގެން ތިޔަ ހޭދަކުރެއްވި ނުހަނު އަގުހުރި އުފާވެރި ވަގުތުކޮޅަށްޓަކާ އަދިވެސް އެއްފަހަރު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ތިޔަ ބޭފުޅުންގެ ޝަރަފްގަ ތައްޔާރުކޮށްފައިވާ ބިލެއް މީރުކޮށްލުމުގަ ބައިވެރިވެވަޑައިގަތުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި އުފާވެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.